ދިވެހި ރާއްޖޭގެ ބޮޑު ބަޔަކީ، ރާއްޖޭގެ ސަރަހައްދުގެ ބޮޑު ބަޔަކީ ކަނޑު. މި ކަނޑަކީ މީ އަޅުގަނޑުމެންނަށް އެތައް މަންފާތަކެއް އެ ކަނޑަކުން ލިބިގެންދާ ބޮޑު ބިޔަ މާސިންގާ ކަނޑެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަރަށް ގިނަ ނިޢުމަތްތައް އަޅުގަނޑުމެންނަށް މި ކަނޑުން އެބަ ލިބިގެންދޭ. ވަރަށް ގިނަ ރޯދި ބަރަކާތް މި ކަނޑުން އެބަ ލިބިގެންދޭ. އަޅުގަނޑުމެން އެންމެ ޤަދީމީ ޒަމާނުން ފެށިގެން ދިވެހިންނަކީ ވަރަށް ބޮޑަށް މަސްވެރިކަމަށް ބަރޯސާވެ، މި ކަނޑުގެ އެކި އެކި މަޚްލޫޤާތްތަކުން ފައިދާ ލިބިގަންނަމުން ދިޔަ ބައެއް. މިއަދުވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ މި ކަނޑުން ފައިދާ ލިބިގަންނަ އެތައް ބަޔަކު، އެތައް ދިވެހިންނެއް އެބަތިބި. ހަގީގަތުގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މިފަދަ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވާންޖެހޭ. އަޅުގަނޑުމެން ވަށައިގެން ބަލާލި ކޮންމެ ދިމާލަކުން އަޅުގަނޑުމެންގެ މި ކަނޑުތަކާ، މޫދުތަކާ، ރީތި ގޮނޑުދޮށްތަކާ، މީ އަޅުގަނޑުމެން ޤައުމުގެ އެންމެ މަޤްބޫލް އެއް ތަންތަން، ޤުދުރަތީ އެންމެ މަޤްބޫލް މަންޒަރުތައް އަޅުގަނޑުމެންނަށް ރާއްޖޭގެ މި ފެންނަނީ މިފަދަ ތަންތަނުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރުވެރިވާކަމުގަ ވަނީނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ކަނޑުންނާ އެއްގަމުން އަދި ހުރިހާ ދިމާލަކުން ރިޒުޤުގެ ދޮރުކޮޅުތައް ތަނަވަސްކޮށްދެއްވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަނީ ޝުކުރުވެރިވާ މީހުންނަށް އިތުރުކޮށްދެއްވާނެ ކަމަށް ވަޢުދުވެވޮޑިގެންފަ. ﷲ ވަޙީ ކުރައްވަނީ، "لئن شكرتم لأزيدنكم." ހަމަކަށަވަރުން ތިޔަބައިމީހުން ﷲ ގެ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވާ ކަމުގަ ވަނީނަމަ، "لأزيدنكم." ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް އެ ނިޢުމަތްތައް އިތުރުކޮށްދެއްވާނެ، ގުނަކޮށްދެއްވާނެ. އެހެންކަމުން އަޅުގަނޑުމެން ވާންވީ އެ އިލާހުގެ ދީލަތި ދެއްވުންތަކަށް ޝުކުރުވެރިވާ ބައެއްކަމުގަ، އޭރުން އެ އިލާހު އަޅުގަނޑުމެންނަށް އިތުރުކޮށްދެއްވާނެ.